ตอนเช้ามื้อนี้ผู้ข้าปลาทองคำพาชมมาบริเวณวัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย นี่คือภาพบริเวณวัดถ้ำเจ้าหัวเด้ ตอนเช้ามื้อนี้ผู้ข้าปลาทองคำพาชมมาบริเวณวัดถ้ำเจ้าหัว นี่คือศาลเด้ ศาลพญานาควัดถ้ำเจ้าหัวเด้นี่ อันฮูพญานาคนี่ใบไม้สิมาทางใดก็สิบ่มีปิดได้ อันยาคูเว้านี่ ยาคูนวัดเนี่ยเพิ่นเว้าได้ ใบไม้สิหล่นหลายเท่าใดก็สิบ่มีการปิด อันฮูพญานาคอันนี้ นี่นะคือฮูพญานาควัดถ้ำเจ้าหัวเลยพี่น้อง อันนี้ นี่คือฮูพญานาควัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ได้ ตอนเช้ามื้อนี้พามาเบิ่งฮูพญานาควัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาลแหละนี่ นี่ก็คือภาพโดยรวมของฮูพญานาคแหละนี่ ยาพ่อเรียบเล่าให้ฟัง แล้วก็เพิ่นอยู่มานี่นานหลายปีได้ ยาพ่อเรียบเพิ่นตุยเลยได้ เพิ่นตั้งศาลไว้ให้ว่าเป็นหม่องนี้คือเป็นศาลพญานาค หม่องนี้คือฮูพญานาค ฮูขึ้นฮูลงบ่ได้นี่ ขึ้นลงอันนี้แหละ ยาพ่อเรียบเว้าหั่น พญานาคสีขาวเพิ่นเว้าได้ จักแม่นบ่แม่นเด้ เพิ่นเล่าให้ฟัง ผู้ข้าก็ได้ยินเพิ่นเว้าแล้วมาเว้าตาม มาเว้าบอก มาบอกกล่าวเนาะ นี่คือศาลพญานาควัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาล ตำนานก็คือนี่คือฮูพญานาคแหละนี่ ที่เห็นนี่ ฮูพญานาควัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ผู้ข้าปลาทองคำมาชม เอาภาพบรรยากาศในงานบุญกฐินได้บ่นี่ งานบุญกฐินบ่ได้มีเครื่องเสียงหยังได้ กฐินมื้อนี้กฐินก้อม เขาเจ้าเว้ากฐินก้อมได้มื้อนี้ แห่มาแล้วก็ถวายเลยได้ ตอนนี้ก็ยังบ่ได้มา กฐินยังมาบ่ฮอดได้ แต่กฐินมาจากโคราชยังบ่ฮอด นี่คือภาพบริเวณงานบุญกฐิน บ้านนาอ่าง ตำบลนาตาล วัดถ้ำเจ้าหัวละมื้อนี้ บ่มีการรื่นเริงหยังใด บ่มีการรื่นเริงใด คือเดียวกับบ้านโคกสะอาด โคกสะอาดก็บ่มีการรื่นเริงใด แห่ปกติ แห่ปกติ แต่บ่มีการฟ้อนการรำใด อันนี้ก็คือกัน บ่มีการฟ้อนการรำ บ่มีเครื่องเสียงใด นี่ก็คือภาพบริเวณวัดถ้ำเจ้าหัว งานบุญกฐิน นี่ก็คือเป็นศาลพญานาควัดถ้ำเจ้าหัวแหละ อันนี้ผู้ข้าปลาทองคำพาชมเอามาให้เบิ่ง นี่คือศาลวัดถ้ำเจ้าหัว